ఓం శ్రీమాత్రే నమః. దేవి నారాయణీయము దశకం 3. జగత్సు సర్వేషు పురా విలీనేషు ఏకార్ణవేశేషతనౌ ప్రసుప్తే హరౌ సురారీ మధుకైటభాఖ్యౌ మహాబలావప్సు విజహృతుర్ద్వౌ. సమస్సహస్రం యతచిత్తవృత్తి వాగ్బీజమంత్రం వరదే జపन्तौ ప్రాసాదితాయా అసురౌ భవత్యాः స్వచ్ఛందమృత్యుత్వం అవాపతుస్తౌ. ఏకాంబుధౌ తౌ తరళోర్మిమాలే నిమజ్జనోన్మజ్జనకేళిలోలౌ యదృచ్ఛయా వీక్షితం అబ్జయోనిం రణోత్సుకౌ చతురిద్ధగర్వౌ పద్మాసనం వీరపరోపభోగ్యం నభీరుభోగ్యం నవరాకభోగ్యం ముంచైదమద్యైవ నయాసి చేత్వం ప్రదర్శయస్వం యుధి శౌర్యవత్వం. ఇదం సమాకర్ణ్య భయాద్విరించః సుషుప్తి నిష్పందం అమోఘశక్తిం ప్రబోధనార్థం హరిమిద్ధ భక్త్యా తుష్టావనైవాచలదంబుజాక్షः. अस्पन्दतात्वस्य कयापि शक्त्या कृत्तेति मात्वमतिमान् विरिञ्चः प्राबोधयैनं हरिमेव मुक्त्वा स्तोत्रैर्विचित्रैर्भवतीम् अनौषित्. नुतिप्रसन्नाब्जभवस्य तूर्णं निःसृत्य विष्णो सकलाङ्गतस्त्वं दिवि स्थिता तत्क्षणमेव देवः निद्राविमुक्तो हरिरुद्धितोऽभूत्. अथैष भीतं मधुकैटभाख्यां विरिञ्चमालोक्य हरिर्जगदा अलं भयेनाहमिमौ सुरारी हन्तस्मि शीघ्रं समरेऽत्र वस्य. एवं हरौ वक्तरि तत्र दैत्यौ रणौत्सुकौ प्रापतुरिद्धगर्वौ तयोरविज्ञाय बलं मुरारीः युद्धोद्यतोऽभूत् अजरक्षणार्थम्. बिभेमि रागादिमहारिपुभ्यः जेतुं यतिष्ये अहमिमान् सुशक्तान् तथार्धशक्तिं मम देहि नित्यम्.